জিব্রাইল আলাইহিস সালামে ফথমে আগুন আইনতো গেইয়ে দে, জাহান্নামর দারগারে হঅর দে, উগ্গুয়া হাজুর, উগ্গুয়া হরমা ফান আগুন দিবার লাই। জাহান্নামর দারগা মালেকে হঅর দে, উগ্গুয়া হরমা বরাবর জাহান্নামর আগুন যদি দুনিয়াত লই যো, গোডা দুনিয়ার বেগ্গিন জ্বলি যাইবো। ন ফারিবে। জিব্রাইল আলাইহিস সালামে হঅর দে তইলে উগ্গুয়া হাজুর, হাজুরর বিচি, হাজুরর ভিতরে বিচি নাই, বিচি ফরিমাণ অইলেও অল্ফ আগুন দঅ। হয়তো বিচি ফরিমাণ আগুন লই গেলে জিন্দেগিত হনোদিন বিষ্টি অইতো ন, গরমর তাফে বিষ্টি বন্ধ অই যাইবো। তো হয়তো হত্তুর লই যাইয়ুম। আল্লাহ পাকে জিব্রাইলরে হঅর দে, অনে যাই হন, উগ্গুয়া বালুর দানা ফরিমাণ এক্কান আগুন দিবার লাই। তো বালুর দানা ফরিমাণ আগুন আইন্নে দে। এত গরম আগুন, দুনিয়ার মইধ্যে উগ্গুয়া অঁরা যদি আইয়ে দে জাহান্নামত্তুন জ্বলাই ছাই গরি ফেলাইবো। এইল্লা গরমর ভিতরে আঁরারে হনো বন্দারে যদি দে, শাস্তিও বেশি। এক অক্ত নামাজ হজা গইল্লে 2 কোটি 88 লক্ষ বছর জাহান্নামত থাআ ফরিবো হঅর। এতিন হতা উনিয়ারও নমাজ ফরইন্না বেশ না ন ফরইন্না বেশি? ন ফরইয়া বেশ ন, আখেরাতর ডর ন আইয়ে দে। আসল মুসলমান হঅ দে শরীয়তর আহকাম, বিধিবিধান যারা ফালন গরে, উনরে হঅ দে আসল মুসলমান।